హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్యారెట్ స్మార్ట్ క్రియేషన్స్. నేను మీ ప్రశాంతి. ఈ వీడియోలో మనం ఈరోజు చాలా తక్కువ ఖర్చుతోటి మన డ్రెస్ని మనం ఎలా డిజైనర్ వేర్ డ్రెస్ లాగా ప్రిపేర్ చేసుకోవచ్చో చూద్దాం. దీనికోసం మనకి 70 రూపీస్ కంటే కూడా ఇంకా తక్కువ ఖర్చుతోనే ఈ డ్రెస్ని మనం ప్రిపేర్ చేసుకోగలుగుతాం. దీనికోసం మీకు నచ్చిన కలర్లో ఉండే కాటన్ థ్రెడ్స్ని తీసుకోండి. 1 నీడిల్ ఉంటే సరిపోతుంది. ముందుగా మార్క్ చేసుకొని డ్రెస్కి మెజర్మెంట్స్ నెక్స్ట్ ఫ్రేమ్కి ఫిట్ చేసుకోండి. దువ్వెన తీసుకొని ఇలా కాటన్ థ్రెడ్ని 10 స్ట్రిప్స్కి 10 రౌండ్స్ చుట్టుకోవాలి. ఫస్ట్ కొంచెం కాటన్ థ్రెడ్ని హోల్డ్ చేసి పెట్టుకోండి. ఎక్స్ట్రా తీసుకొని ఎడమ చేతితోటి అలా హోల్డ్ చేసి పెట్టుకున్నాక 10 రౌండ్స్ చుట్టుకోండి. లూజ్ లేకుండా ఎక్కడ కూడా టైట్గా ముడి వేసుకొని ఎక్స్ట్రా ఉన్న థ్రెడ్ని కట్ చేసేసేయండి. నెక్స్ట్ మనం క్రీమ్ లేదా వైట్ కలర్ తోటి థ్రెడ్ కాంబినేషన్ తీసుకుంటున్నాం. ఈ థ్రెడ్ వచ్చేసి 8 స్ట్రిప్స్కి మాత్రమే చుట్టుకుంటున్నాం. ఇది కూడా 8 రౌండ్స్ మాత్రమే చుట్టుకుంటున్నాం మనం. ఫస్ట్ థ్రెడ్ 10, నెక్స్ట్ వచ్చేసి 8 రౌండ్స్. ఇలా ముడి వేసుకొని ఎక్స్ట్రా ఉన్న కాటన్ని కట్ చేసేసుకోండి. నీడిల్లోకి బ్రౌన్ కలర్ థ్రెడ్ని తీసుకోవాలి. ఈ థ్రెడ్ని మనం మిడిల్లో స్ట్రిప్స్కి మిడిల్లో వచ్చేటట్టు, అంటే ఫస్ట్ మనం వేసుకున్నది 10 రౌండ్స్, నెక్స్ట్ 4 రౌండ్స్ రెండిటికి కలిపి మిడిల్లో వచ్చేటట్టు తీసుకోవాలి. కరెక్ట్గా మిడిల్లో ఉండేటట్టు చూసుకోవాలి. ఇలా టైట్గా లాగుతూ ముడి వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత దువ్వెన నుంచి థ్రెడ్స్ని తీసుకోవాలి. కొంచెం జాగ్రత్తగా తీసుకోండి, థ్రెడ్స్ పాడవకుండా. ఇప్పుడు ఫ్రేమ్కి పెట్టుకున్న క్లాత్ పైన పెట్టేసి అటాచ్ చేస్తూ స్టిచ్ చేసుకోవాలి. మిడిల్లో వచ్చేసి నీడిల్కి ఇలా బులియన్ నాట్ వేసుకోవాలి. ఇక్కడ ఇలా నీడిల్కి 12 or 13 రౌండ్స్ చుట్టుకోండి. నీడిల్ నుంచి థ్రెడ్ మొత్తం కూడా చిన్నగా లూజ్ చేసుకుంటూ తిప్పుకుంటూ తీయండి. ఇలా వేసుకున్న తర్వాత కిందకి తీసుకెళ్ళాలి నీడిల్ని. ఇప్పుడు స్టార్టింగ్ వైపు లాంగ్ రింగ్ నాట్ తోటి స్టిచ్ చేసుకోవాలి. ఇలా 2 చూసారు కదా, చాలా సింపుల్గా ఎలా తక్కువ ఖర్చుతోటే మనం బటర్ఫ్లైస్ని ప్రిపేర్ చేసుకోవచ్చు. ఎంతో గ్రాండ్గా డిజైనర్ వేర్ డ్రెస్ లాగా మనం ప్రిపేర్ చేసుకోవచ్చు మన డ్రెస్ని. ఇక్కడ 7 కలర్స్ యూజ్ చేసి నేను ఈ బటర్ఫ్లైస్ని ప్రిపేర్ చేశాను. మీరు కావాలంటే మీకు నచ్చిన కలర్స్ తోటి డిజైన్ చేసుకోవచ్చు. బటర్ఫ్లైస్ అనేది సేమ్ కలర్స్తో అయినా కూడా సింగిల్ కలర్తో కూడా ప్రిపేర్ చేసుకోవచ్చు. చూసారు కదా, ఈ వీడియో మీకు నచ్చినట్లయితే మర్చిపోకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి ఇలాంటి మరెన్నో వీడియోస్ కోసం. థ్యాంక్స్ ఫర్ వాచింగ్.